이 남자 진짜 미쳤습니다. CG가 아니라 진짜 비행기 위를 걷는다고요. 미션 임파서블 파이널 레코님, 톰 크루즈가 고정없이 진짜로 날아가는 비행기 날개 위에 올라탔습니다. 속도는 시속 200km, 고도 수천 미터. 이건 영화 촬영이 아니라 거의 목숨 건 도전. 파일럿 자격증까지 직접 따고 수십 번의 훈련 끝에 감독이 말렸는데도 본인이 찍자고 밀어붙였다는 거예요. 실제로 촬영한 스태프들 울 뻔했다는 얘기도. 누가 액션 배우냐고요? 이 사람은 그냥 살아있는 레전드입니다. 다음엔 진짜 우주 갈지도 모르겠네요.